因浮云空去来，三毒水泡须出没。证实相无人法，刹那灭却阿鼻业。若将妄语诳众生，自遭拔舌成杀劫。禅六度万行体中圆，梦里明明有六趣，觉后空空无大千，无罪福，无损益，寂灭性中莫问觅。彼来尘境未成魔，今日分明须剖析。谁无念？谁无生？若实无生，无不生。唤起机关木人问。求佛施功早晚成，放肆大莫把捉。寂灭性中随影着，诸行无常一切空，即是如来大圆觉。决定说表真身，有人不肯认情真，直结根源佛所应。摘叶寻之我不能，摩尼珠人不是，六来六如来藏里亲收得。六波神用空不空？一颗圆光色非色。尽五根得五力，为正乃知难可测。镜里看形见不难，水中捉月真免得。常独行，常独步，达者同游涅盘路。调骨神清风至高，貌翠骨刚人不顾。穷是指口称贫，实是生平道不平。贫则身长披履合，道则心长无价真。无价真用无尽，利物应机终不佞。三生四智体中圆，八解六通心地印。上士一觉一切了，下中下多闻多不信。但自怀中解构一，谁能向外夸精进？从他棒，任他飞，把火烧天徒自疲。我闻恰是以甘露，消融顿入不思议。观恶言是功德，此则成无善知识。故应善棒起怨亲，何表无生持忍力？中一通说一通，定慧圆明不自空。非但我今独达了，恒沙诸佛体皆同。狮子吼，无畏说，百兽闻之皆恼裂。相向奔波失却威，天龙急听生心悦。游江海，涉山川，寻师访道未参禅。自从认得曹溪路，了知生死不相关。行一禅，坐一禅，语默动静体安然。纵遇风刀长坦坦，假劳毒药也闲闲。我师得见燃灯佛，多劫曾为忍辱仙。几回生，几回死，生死悠悠无定止。自从顿入了无生，于诸荣辱何忧喜？入深山，住兰若，沉吟幽邃长松下，悠游静坐也增加。去即安居实潇洒，觉即了不施功。一切有为法不同，住相不思生天福，犹如仰见色虚空，势力尽见还罪，招得来生不如意。真是无为实相门，一超直入如来地。但得本莫愁末，如寄琉璃含宝月，既能解此如意珠，自利利他终不竭。江月照，松风吹，永夜清宵何所为？佛性借诸心地印，误入云霞体上衣。降龙波，解虎席，两孤金环明丽丽。不是标行须是持，如来宝藏清中基。不求真，不断妄，了知二法空无相，无相无空无不空。即是如来真实相，心净明，见无碍，豁然莹彻周沙界。万象森罗隐现中，一颗圆光非内外，豁达空，薄因果，莽莽荡荡遭殃祸。气有则空并亦然，还如睥睨额头火。舍妄心取真理，取舍之心成桥尾。学人不了用修行，真诚认贼将为子。损法财灭功德，莫不由师心意事。是以禅门了却心，顿入无生之见力。大丈夫秉慧见，般若风息金刚焰。非但空吹外道心，早晨若却天魔胆。正法雷击法鼓，不持云溪洒甘露。龙象触踏论无边，三圣五性皆醒悟。雪山肥腻更无杂，纯出醍醐我常纳。一性圆通一切性，一法遍含一切法。一月普现一切水，一切水月一月色。诸佛法身入我性，我性同共如来合。一地具足一切地，非色非心非行业。弹指圆成8万门，刹那灭却三期劫。一切数据非数据，与无灵觉何交涉？不可毁，不可赞。体若虚空无涯岸，不离当处常湛然。密集之君不可见，取不得，舍不得，不可得中只莫得。莫时说，说时莫。大师门开无庸舍。有人问我解何中？报道摩诃般若力，或是或非，人不是。逆行顺行天莫测。无早曾经多劫修，不是等闲相诳惑。见法床立宗旨，明明佛敕曹溪寺。第一家舍手传灯，28代西天记。法东流入此土，菩提达摩为初祖。六代传一天下闻，后人得道何穷数。真不立，妄本空，有无俱浅不空空。二十空门缘不着，一性如来体自同。心是根，法是尘，两者犹如镜上痕，横垢尽除光始现。心法双忘性即真，皆末法24。众生福薄难调治，去圣远兮邪见深。魔强法弱多怨害，闻说如来顿教门，恨不灭除令瓦解。坐在心，殃在身，不须怨术更由人。欲得不遭无间业，莫谤如来正法轮。旃檀林无杂树，欲觅生成狮子柱。静静林间独自游，走兽飞禽皆远去。狮子耳终随后，3岁便能大笑吼。若是野干主法王，百年妖怪须开口。圆顿教没人情，有疑不决直须争。不是三生逞能我，修行恐若断肠坑。非不非，是不是？差之毫厘，失千里。是者龙女顿成佛，非则善心生现罪。吾早年来积学问，亦曾讨书寻经论，分别名相不知修，入海算沙徒自困，却被如来苦苛责，数他珍宝有何益？从来蹭蹬绝虚行，多年访作风尘客。众信邪，错之解，不打如来圆顿智。二圣精进没道心，外道聪明无智慧。一愚痴，一小癌，空拳指上生死解，直指为月往施功。根进法中须捏怪，不见一法即如来，方得名为观自在。了即业障本来空，未了因须还数在。积逢王善不能参，并欲一王真得着，再欲行禅之建立。我终生莲终不坏，永失犯众悟无生，早时成佛于今在。狮子吼，无畏说，僧皆懵懂顽皮答。只知犯众障菩提，不见如来开秘诀。有恶比丘犯淫杀，玻璃荧光真罪劫。为魔大士顿除疑，犹如贺日消霜雪。不思议解脱力，妙用恒沙也无极。世世供养感持劳，万两黄金亦消得。粉骨碎身为足酬，一句了然超百亿。法中王最高圣，恒沙如来同共证。我今解此如意珠，信受之者皆相应。了了见无一物，亦无人，亦无佛。大千沙界海中沤，一切圣贤如电符。假使铁轮顶上悬，定慧圆明终不失。日可冷，月可热，众魔不能坏真说。象驾真龙慢净土，谁见螳螂能惧测？大象不游于兔径，大物不拘于小节。莫将管见放苍苍，未了无君为君绝。恭诵弥勒救苦真经。佛说弥勒救苦经，弥勒下世不非轻。灵宝齐鲁灵山地，拈花印证考山圣。若在中原三星地，大正四川王桃心。天真收元挂圣号，等待时至点神兵。云雷震开雾起土，天下神鬼不安宁。亲在人天中华母，九莲圣教归上圣。天花老母垂玉线，收元显化在古东。南北两极连中续，混元古彻在中央。老母降下通天窍，无影山前对河童。婴儿要想归家去，持念当来弥勒经。用心持念佛来救，妥朵金莲去超生。是得西来白羊子，香儿点铁化成金。每日自心常持念，三灾八难不来侵。要想成佛，请礼拜，常持聪明智慧心，休听邪人胡说话。劳栓一马念无声，老母降下增天众，用心持念有神通，满天星斗都下世，五方列仙下天宫，各方城隍来对号，报事灵童查得清，三官大帝慈悲助，赦罪三朝救众生，救苦天尊来救世。钦点文部揭谛神，八大金刚来护法，四位菩萨救众生。紧领36员将，500灵官紧随跟，扶助弥勒成大道，保佑香儿得安宁。北方真武为将帅，青脸红发显神通，扯起皂旗遮日月。头顶森罗七宝星，威震北方为帅首，肃清诸恶挂甲兵，搭救猿人香儿女，火光落地化为尘，四海龙王来助道，各驾祥云去腾空，十方天兵护佛驾，保佑弥勒去成功，弘扬了道归家去。转到三阳弥勒尊，吾皇敕令记下身，收服难言归正宗，来往照下真言咒，传下当来大藏经。婴儿刹女常持念，邪神不敢来近身。持念一遍神通大，持念两遍得超生，持念三遍神鬼怕。魍魉邪魔化为尘，修持劫内寻路径，念起真言归佛令。南无天元太保，阿弥陀佛。十叩，一叩，再叩三叩，四叩，五叩，六叩，七叩，八叩，九叩，十叩首。愛詳祈福誦經迴向文，弟子姓氏姓女，請各報自己的姓名。姓氏周美惠，姓氏林梨香。願將以上誦經功德，願將以上誦經功德，功轉成，功轉成，迴向於天地，迴向於天地，迴向於祖先，迴向於祖先，迴向於父母，迴向於父母，迴向於子女，迴向於子女，迴向於十方無形大德，迴向於十方無形大德，懇叩請持，懇叩請持，彌勒祖師，彌勒祖師，南海古佛，南海古佛，濟公活佛，濟公活佛，月慧菩薩，月慧菩薩，慈悲作主，慈悲作主，祈求三朝大事無災無難，祈求三朝大事無災無難，祈求風調雨順，國泰民安，祈求風調雨順，國泰民安。世所至禱，世所至禱，聖慈昭閣採納，聖慈昭閣採納。南無當來下生彌勒尊佛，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 南無當來下生彌勒尊佛。感恩各位前賢後學導讀到此，各位點傳師，各位前